เฮ้ย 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 ขอโทษนะน้อง วันนี้อ้ายต้องขอเมา แต่คนเต็มบ้าน ให้ผ่านด้วยความอับอาย น้ำตาอ้ายต้องหลั่งไหล ในมือถือซองบัตรเชิญ เปียกด้วยน้ำตา ก้มหน้าบ่กล้าเผชิญ คือผู้ชายจนเกิน เกินมาเพื่อร่วมพิธี ลองดูประธาน แต่ฮ้องเป็นนะ ปานใดข่อยมันก็เกี่ยวกับตีตรงกีตาร์ แม่นบ่ เนาะ มันคือกันแหละข่อยกะ เว้าบุญสารวัตรได้อยู่ ไอ้เสก ไอ้เสกได้อยู่บ่ ฮะ เสกได้อยู่ อ้าว ขออนุญาตเด้อพี่น้องเด้อเนาะ นี่ก็เป็นเฮือนซานเนาะ หม่องที่พักอาศัย หม่องหลับหม่องนอนทางประตูไพเพิ่นว่าซั่น ขออนุญาตถ่ายให้พี่น้องได้เบิ่งนำกัน โต อยู่แบบนี้เด้นี่พี่น้องเอ้ย โอ้ บ่นอนเนาะ จะนอนอันขดกับอันงูอยู่ประจักษ์หรอก อันนี้เป็นตาย้านแท้ๆ อันนี้ สุดละพี่น้อง อ้าว นี่ก็จะเป็นหม่องหลับหม่องนอน นี่ก็จักรยานคู่ใจเพิ่นเนาะ หรือว่ารถถีบ ป๊าดโต คักแน่ดีนี่ โอ้ สุดๆ พี่น้องเอ้ย อันนี้สากบ่ตู้นี่นะ แม่นแหละ สากไว้บ่นี่ แม่นแหละ เออ พอได้ก้านได้ช่องยามกลางคืนเนาะ สากใช้โซลาร์เซลล์บ่ แห่งอันนี้เนาะ บ่มีดอกไฟ แม่นมีดอกไฟซะก็ บ่มีบ่ตุ โอ้ นี่ก็ขอเอาถ่านแหลกเอานำเขา แม่นบ่ เออ บ่ได้ซื้อดอกไฟ ซื้อดอกไฟแฮงเปลืองพุ่น บัดยามมันกลางค่ำกลางคืนนี่จะเอาหยังจะไต้ตุ จะโคมนี่แหละ พอได้โคมในช่องนี่ เอาพี่น้องเอ้ย ไฟจักดอก เออ พอได้ช่องเนาะ แม่น โอ้ย ดอกไฟ พี่น้องเอ้ย มันก็บ่ปานใดได้ยุง บ่ เอ้า ใช่ มันกัดปั๊บ มันยังไฟใส่ปั๊บ ปิดปึ๊ด อ่ะ พี่น้องเอ้ยเนาะ ก่อนอื่นก็กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเด้อพี่น้องเด้อ เปิดคลิปมาในคลิปนี้เนาะ พอดีทางบ่าวตูนก็ได้ลงมาหาทางพ่อลุงคำไพว่าซั่น พ่อลุงไพเนาะ ซึ่งพ่อแม่พี่น้องอาจจะได้เห็นอยู่หรอก ทางทีมงานเฮาแวะเวียนเข้ามาเยี่ยมยามถามข่าวอยู่เนาะ แต่ว่าทางบ่าวตูนมาครั้งแรกพี่น้อง มาเห็นแทบสิบ่อยากเชื่อได้ว่าพ่อลุงไพเราอยู่ได้จังใดเนาะ ซึ่งอยู่ในป่าในดง เลิกเติบพี่น้อง ยุงนี่ก็ป๊าดโตสุดๆ เลยดี มานำกันสามคนมื้อนี้ก็ได้ เช่นเก่าเช่นเคย ทั้งบ่าวลีและบ่าวยาวเนาะ บ่าวตูนลงมานำกัน พอดีทางบ่าวลีเอาข้าวมาให้พี่น้อง เดี๋ยวแอ่นลมกับทางประตูมันก่อนจักหน่อยหนึ่ง เฮาอยู่แถวเดินนี่ เขาไปหันจะหลายหลายเด้อนี่ ยุงอะนะ แม่นเลย โอ้ เอาตัวนั้นคือกัน เอาเลยเพลงหนึ่ง เออเออเออ อย่าให้ถ่าโดนหลาย รับสายนี่ เออ โอ้ยเนาะ โอ้ย เอา ก่อนสิบรรเลงดีดกีตาร์ร้องเพลงก็สำบายดีข้างเด้อลุงเด้อ สำบายดี เอา จัดไปสันบาดนี่ ใช้พร้อมนะแม่นักฮ้องนะ บ่ดี หันหน้าใส่กันแท้แม่ บ่ได้ มาแล้วนะ มาแล้วนะ เพลงหยังนี่ มันบ่ถืกหรอวะนี่ บ่ถืกคอร์ดได้นี่ เนาะ เอาหม่องใดตุ๊ หม่องใดก็ได้ หม่องที่ว่ามันยุ่งได้พี่น้องเอ้ย เออ นั่งจุดดีก่อน นี่ก็สิเป็นหม่องที่รับอาศัย หม่องหลับหม่องนอนทางประตูเพิ่นเนาะ เอา แต่ก่อนอื่นทางประตูนก็สิพาพี่พาน้องบรรเลงเพลงฟังไปนำกัน จักหน่อยเดี๋ยวจั่งค่อยมาถามกัน ให้บ่เนี่ย ไปประตูเด้อ มันใช้แปลงรถ มันรถบ่ดังแข็ง มันบ่แม่นสายกีตาร์โดยตรงบ่ มื้อหน้าซื้อมาให้ ผมได้เข้ามา กีตาร์มาให้เปลี่ยนให้จ่าย บ่ พี่น้องว่าให้เราร้องให้ฟังก่อน เฮาสิช่วยนำก็ได้ โอ้ ให้เราร้องก่อน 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 สวัสดีเด้อพี่น้องเด้อ โดย เอาเราก่อน เอาเราก่อน ฟังเสียงเราก่อนนะ มื้อนี้ข่อยเช็คข่อยก็จะกดเราอยู่มื้อนี้ เอาเรามีสมาธิเนาะ ให้เราร้องก่อน ฟังก่อน ฟังก่อน โอ้ย ดินบ่ถืกซ้ำ นี่บ่ เพลงเจ้ามักขนาดตุ๊ เพลงในดวงใจนะตุ๊ เอ้า เพลงเรามักเองนะ น้องเช้าน้อยๆ เนาะ เอ้ย นั่นแหละ มันเข้ากับนี่แหละ ลองโลด ลองโลด บ่เป็นห เย็น ก็สิเป็นเหมือนดังมีมาน ทุกตามภาษา คนบ้านทุ่งก็คงเจอกัน แต่พอเจ้าลาเมือบ้าน สงกรานต์มีอันเงียบไป ตกกลุ่มกันไว้ บันไดค่อยไปหมายมั่น เก็บเงินช่วยกัน กี่พันนั้นคงไม่ไกล เดินทางเบื้องหวัง น้องจะเพิ่งใด ทุกวันอ้ายเริ่มหวั่นไหว จริงใจก็อ้ายลำเค็ญ เดินทางเซเว่น เช้าเย็นเห็นภาพเก่าๆ พี่เคยแวะซื้อกับข้าว ค่าแม่ค้ารถเข็น ลูกกินปากซอย เที่ยวคอยกันยามเย็น ภาพเก่าหลับตายังเห็น เดี๋ยวนี้เป็นเพียงพันเลื่อนลอย ความหวังน้อยน้อย อ้ายยังคอยน้องมาสานต่อ จะทิ้งให้รอ จะหวังรอทำไมให้คอย แต่บังคับแต่งงาน ทางบ้านกันน้องคอย เฝ้าคำที่น้ำจอยจอย เฝ้าคอยน้องจอยเลย ความหวังเคยเริ่ม จะมาเติมพันใจกัน ทำไมมันจำคือของเขานี่ บรินของเขาเป็นยังไง เออ ม่วนแน่เลยเนาะ แล้วเคาะ บ่ติแล้ว จนหมุน เนาะ มันป๊าดโธ่ พอแล้วก็ถามเนี่ย จักปีแล้วกีตาร์นี่ จัก ซื้อนำเขา 50 พัน โอ้ย แบบสุดเลย เสียงดนตรีเด้ นี่ ไปเบิดเลย อันนี้แหละอยู่เป็นหมู่แล้วก็ได้ เออ บ่ได้มีโทรศัพท์ อันนี้มัน เสียงบ่ตู้ บ่ได้ เสียงเพลงนี่มีแต่ร้องเอาเองเนาะ อาศัยความจำนะนี่ ทั้งเพลงก็บ่ได้สู่ได้ยินแต่เฮิงแล้ว มีแต่คิดเอาไปซื่อ หมอลำเด้ หมอลำก็ได้บ่ หมอลำ ได้เบิดแหล้ว เอาลองหมอลำดู เอาแล้ว ก่อนได้บ่เนี่ย ต้องให้เราถนัด มาบอก ก่อนได้ก็เว้าเลย เราได้เบิดได้ หมอประตูเอานะ หมอก่อนได้ ก่อนได้ เอา คิดว่าหมอลำตัวที่เจ้าถนัดที่สุดละ ตัวนั่นละ ม่วนๆ นั่นละ ประตู เล่งเพลงให้พี่น้องฟังอีกรอบหนึ่ง นึกว่าสร้างเกี่ยวไม้ เฮ้ย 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 ขอโทษนะน้อง วันนี้อ้ายต้องขอเมา นี่น้อยนิพนธ์บ่นี่ ของคนฮักเก่า ของคนฮัก บ่ คือละ คือละ โอ้ย รับแล้ว เจ้าของช่องมาแล้วพี่ ให้ลืมของกัน บาดแผลจงมา อุลาอ้ายแทบจะพัง รู้แล้วว่าเฮาผิดหวัง แต่ยังมาตามคำเตือน แค่คนเต็มบ้าน ให้ผ่านด้วยความอับอาย น้ำตาอ้ายต้องหลั่งไหล ในมือถือซองบัตรเชิญ เปียกด้วยน้ำตา ก้มหน้าบ่กล้าเผชิญ คือผู้ชายจนเกิน เกิดมาเพื่อร่วมพิธี หน้าผู้ใหญ่ถือไมค์ขึ้นไปประกาศ แบบเงียบสงัด งานไม่สมศักดิ์ศรี เจ้าบ่าวเจ้าสาว เขาขึ้นอยู่เบื้องเวที แสดงกล่าวคำดี ท่านพี่มาร่วมวิวาห์ ยิ้มแย้มเบิกบาน คู่กันเข้าสู่เรือนหอ ส่วนเฮา นี่ยอ บางเจ้าผู้ที่เสียน้ำตา ต้องคุณกำคืน ยิ้ม ยิ้มสุรา คนส่วนเกิน อย่าเอาหน้า ต้องกลับมาด้วยความมึนเมา โอ้ ได้ดนตรีแล้วนี่ เฮ้ย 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 เพลงลาวนี่ สมัยแต่เฮานุ่งส่งหัวยุ่มผู้ใดนี่นะ อ๋อ มันต้องมีติ๊บแน่ใด คันนั้นมันบ่ลื่นบ่ไหลใด ฮะ มีติ๊บแน่ เออ มันต้องจะ โอ้ เอาอีกเพลงหนึ่ง เอามันชงเลยได้ ชงเลย แม่น ต้องอ้อยก่อนเด้อระดับแรกเนาะ อ้อยก่อนระดับแรกนะ เอากระเทือเล็กเทือน้อยยืนให้เรา ตึกใจหลาย นักร้องต้องมีติ๊บได้ประตูไหน อันนี้รอบแรกก่อนนี่นะ เอา เติม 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 เติมใส่ เติมใส่ มีหลายรอบเนาะ โอ้ ช่างเว้าหลายนักร้องเนาะ เออ มันต้องมีติ๊บใด เออ คักดี คัก คัก อ๋อ กีตาร์ใหม่ ม่วนน่ะดิหนุ่ยเนาะ ถ้าว่าได้แบบใหม่ๆ แน่นี่ แต่สิคักนี่เฮาว่า นี่มันหลิ้นยาก มัน เราจะโค่นลง มัน จับคอร์ดบ่อยากทัน บ่ติแหละ มันเป็นของเขา มันห่างก็ดี เอ้า สายมันก็มึงเนี่ย เนาะ จูนี่มันนานขาดอยู่แล้วนี่ อันนี้ เอ้า บ่ว่าหลายยายห้างตุ๊ ติ๊บก่อน ติ๊บก่อน รอบแรกนั่น เออ เว้ย ขอบใจ ตบมือทำไม เอาอีกหนึ่ง เอาอีกแล้ว มีตัวใดอีกบาดนี่ เอา เจ้ามักเพลงหยังเลย ฮะ ให้เราฮ้องให้ฟัง โดย แล้วแต่เพลงลาวนี่บ่ตุ๊ ได้เบิด เพลงไทย เพลงก็ได้เบิด เพลงไทยก็ได้ ไทยได้กี่นี่ อันยังคอยที่ซอยเดิม แม่นบ่ เอ้า สาวจันทร์กังโกบไปจักบาทไป สาวจันทร์กังโกบ ได้อยู่บ่แล ได้บ่ ได้บ่สุดแล้วมันลง เอาสักหน่อยหนึ่งก็ยังดีไป ได้บ่ ตำหาแดงได้อยู่ดอก แม่นบ่ มนต์แคนได้บ่ มนต์แคน เดี๋ยวเด้อ ได้อยู่ มนต์แคนนี่ต้องเอาเพลงเก่าๆ นี่ได้ให้เรานี่ ดอกจาน ดอกจาน สาวลาวใต้ บ่ได้ บ่ได้ ได้บ่ สาวลาวใต้ได้บ่ บ่ได้ เฮ็ดบาดหัวใจของอ้ายแท้เด้ ได้แต่สามก้อนนั้น มาอดีตมักสาวคู่ เอาอดีตมักสาวคู่ อดีตฮักมักสาวคู่ ข่อยบ่จื่อข่อยบัด ได้อยู่ บ่ได้เด้บัดนี้ คิดฮอดผู้สาวปากเซ บ่ได้ เป็นจังใดเด้ สิลืมได้ เราบ่ได้ เพลงใหม่ เราบ่จื่อเนาะ เอาถามเพื่อความสบายใจ เพื่อเรา มันต้องให้คู่กับเราดิ้นได้ เจ้านะ ฮะ อยากได้เพลงตัวที่เจ้าร้องได้ ร้องโลด เพลงที่เฮาร้องได้ บ่ยาว เอาก่อนเจ้า อยากจะคิดสงสาร โอ้ สาวจันทร์ สาวจันทร์กังกบนี่ เพลงของ ไม่อยากจะคิดสงสาร เชือกขาดจงปงจงแปงนี่บ่ได้บ่ เชือกขาดจงปง ได้อยู่ จงเปงผาแลง โอ้ ไผเด้อตัวนี้ เอาก่อนสักนิด คือจังว่านั่งอยู่ในวงเหล้าสักทีแต่จังหนึ่งอยู่หน่อยนอนคักอยู่เลยนี่ เออ ก็มองแจ้งแปงตาหน้าห้องแดงตั้งแต่เดือนสามบัดนี้ยังไม่เห็นหน้าที่ยังว่าสามเป็นใครพี่ก็ไปถามงามอยู่พุทธยา จักที่ได้ใช้ มันดัง เนาะ ปกติเราแลตัวนี้ เออ มันอยากจับยากเลย กีตาร์นะ มัน เออ เบิ่งบ่ ขออนุญาตตัวเฮาเบิ่งหน่อย เบิ่ง เอาหูอีกพี่น้องเอ้ยมึงนี่ ปรับลงบาทก็บ่ได้ถือผู้ใด สุดเก่าดี สุดขาดจองปอง เก่าของเด็กน้อยนี่นี่นะ แต่ว่าไล่ใหม่ๆ เรานี่ก็ยังไคอยู่ บ่จื่อข่อยนะ ลองดูประธาน แต่ฮ้องเป็นนะ ปานใดข่อยเนี่ยก็เกี่ยวกับตีตรงกีตาร์ แม่นบ่ เนาะ มันคือกันแหละข่อยก็ เว้าบุญสารวัตรได้อยู่ ไอ้เสก ไอ้เสกได้อยู่บ่ ฮะ เสก ไอ้เสกได้อยู่ เพลงอีติ่งครับ เพลงอีติ่งแล้วโลก มีแต่ลูกทุ่งหมอลำ ใจสู้หรือเปล่า ต้องเอาเพลงนี้ให้เรา แม่นบ่ เราอยู่คนเดียว ไว้ ไผฮ้องเพลงนี้ ไม่บอกมา ลิขสิทธิ์เด้ ย่านเด้บ่ บ่ได้อยู่ฮ้องเพิ่น มันดังบ่แฮงนะ เขาเรียกมันแตก เบิ่งท้องมัด ปกติเลย ตัวจะบอกกันนะ ซื้อไว้ทำไมนะ โอ้ย หน่วยหนึ่งเท่าใดเหยบ่จับเจือ หลักหมื่น หลักพัน หลักสี่ห้าพันขึ้นไป มุก 2,000 3,000 ประมาณนี้เนาะ บ่แพงเนาะ ถ้าเป็นเงินกีบเฮาก็ เท่าใดตุ สามสี่แสนปานนั้น โอ้ กีตาร์เวียดเนาะ ถ้าของไทยน่ะมันแพง เงินเป็นพัน 2,000 ไป 1,000 2,000 เอาให้มันเป็นเพลงนี้นะเฮ้ย ลองดู จับบ่ได้ แต่ข่อยก็บ่เคยคือกัน บัดต่อยไปซื่อแล้วก็ฮ้องโลดนะ ฮะ ขึ้นกีตาร์นี่ การจับคอร์ดนี่ ถ้าคือข่อยเบิ่งจังหวะนี่ เพิ่นสิมักว่าขึ้นสองลงสามเด้ อิหยังแบบสิละ เบิ่ง เบิ่งเด้อ ดีดลง ดีดขึ้นดีดลง ประมาณนี้เด้ จับคอร์ดก็ยังบอดเลย บ่ได้ดอกตุ้ยเฮานะ แต่ถามว่าใจนะมักบ่มักแต่ข่อยนะ ส่วนตัวข่อย เรื่องกีตาร์นี่ ข่อยเห็นแต่บ่าวเชียงรายกับบ่าวบุญธนวัฒน์ดีดกีตาร์เป็นนะ แม่นบ่ อ่ะตัว เพลงใดก็ได้จัดให้เฮาจักเพลงหนึ่งไป ฟังไปฟังมาแล้วก็ม่วนอยู่เลย เอาใจสู้หรือเปล่าเนาะ เป็นกำลังแฮงใจให้ตัว ได้อยู่บ่ ศรัทธาสิเพลง เพลงศรัทธาเนาะ เพลงหยัง ศรัทธา ใจสู้หรือเปล่า ไหวไหมบอกมา ฟังอยู่แล้วว่าตัวนี้ บ่เคยได้ยิน สมจัก น้าโป่ง น้าโป่งหินเหล็กไฟเด้นี่ฮ้องนี่ กล้า ศรัทธาไม่มีท้อ เราบ่ได้ก็อย่า เอา เดี๋ยวสิถามเราเบิ่งก่อนบาดนี่ ไป พอละเรื่องเพลงนะ เพลงกันก็ได้ ของฝากของพ่อเอง โอ้ย เนาะ อันนี้เนี่ยหม่องพักที่อาศัยเจ้าเนาะตู้เนาะ อยู่นี่จักปีแล้วตู้อยู่นี่ เรากำลัง 4 ปีสิ เรากำลัง 4 ปีแล้ว อ่ะ เบรกกันก็ได้ เบรกกันก็ได้ เปิดพ่อนำเรื่องบ้านเรื่องช่องก่อน โอ้ย เนาะ ยามนอนฟ้าลงฝนตกมันเปียก เอื้อยก็หาก็เสียหว่างนี่เดือน 9 พวมฝนลินเดือน 9 เดือน 10 ปีที่ผ่านมานี่บ่ หว่างแล้วแหละ เดือน 9 เดือน 10 หว่างแล้วนะ อันพ่อตู้มาอยู่ในป่าในดงที่มาอยู่ดินเขาบ่นี่ อยู่ดินเขาแหละ แม่นเบิดแหละ เบิ่งนี่ ลงฮอดทุ่งนาพุ้น ทุ่งนาตัวบ่ได้หว่านข้าวแม่นเบิดแหละ บ่ ดินของเพิ่น ดินของเพิ่น โอ้ กว้างอีหลีเนาะ เขาเจ้ามีของผู้หนึ่งก็อยู่สหรัฐพุ้น หาก็เมือหว่างหนึ่ง เป็นของเมืองนอกนะ มาแล้วก็บ่มีเงินดอกแหละ ไปก็บ่ได้ บ่ เราบ่เคยมา เราอยากมาเบิ่ง บัดนี้เราสิมาใหม่ มาเฮ็ดบุญน่ะ แม่ให้เพียงเรา เราก็เมือ เพิ่นมาเบิ่งหนึ่งนี่บ่ ผู้ชายบ่ นั่นแหละ ผมเดือน 5 นี่ มีหญิง อ๋อ อ่ะ พี่น้องเอ้ย ก็ทางบ่ตูนก็สิบ่ถามหยังหลายเนาะ ก็สิพ่อแม่พี่น้องอาจสิพอฮู้ได้นั่นล่ะว่าเป็นจั่งใดแน่เนาะ มื้อนี้ก็ได้โอกาสมาเยี่ยมยามถามข่าว ก็มานี่ล่ะ ทางบ่าวดีซื้อข้าวซื้อน้ำมาให้ แล้วก็ ก็สิมีโปรแกรมว่าซั่นซะ มาแจ้งทางพ่อตู้ แต่ก็ได้บอกไปแล้วเนาะ ก็เรื่องสิเฮ็ดกระตุบกระต๊อบให้ลาวว่าซั่น แต่ก็คือว่าแหละ ซื้อตัดไม้ตัดตอก ไม้มาก่อน มาไว้ ไม่ได้นะก็สิ พอหาได้อยู่แล้ววะ ได้อยู่ ได้อยู่เนาะ เพราะว่าอยู่ในป่าในดอนก็เฮาก็ตัดเอา ก็บ่ได้ใหญ่ปานใด มันก็ เพิ่นก็สิบ่ว่าดอกเนาะ เด้อ ได้อยู่ดอก พอได้ปลุกไม้ให้ลาวว่าซั่น สังกะสงสังกะสีก็ ตัดกกใจก็ยังพอได้อยู่ มันหนักเกรงใจเพิ่นนะ เอาตัวว่ากะเพิ่นบ่ห่วงนั่นแหละ เอาส่ำใดส่ำหนึ่งหั้นแหละตัว ไม้สิเอาไม้มากี่สะเหลา บ่ ไม้นกกิน แข็งบ่ แข็งเลย แค่กก ไม้กี่สะเหลา เอา ก็มีแต่ว่าเตรียมการไว้เท่านั้นเด้อ คำว่าจั่งซั่นล่ะ ไว้ว่างๆ ก็คือทางบ่าวดีว่าแหละ แต่ว่าแต่เฮาสิพากันเฮ็ดซอยดอก แต่ว่าลงมาซื้อผ้ากระตงกระจาดมาไว้ให้ก็ได้ โดย มีแต่ว่าหาอันไม้มาไว้เนาะ บ่าวดีเนาะ แม่น แล้วหาเสามานั่นแหละ กะเกียมไว้ หาเสา หาคืออัน ประตู ทางเด้ ประตูเราอยู่ดีอยู่ดอก แม่น พวกคือพวกคาง พวกไม้ เช่นไม้ เราหาเองนะ พวกไม้บรรดาไม้นะ โดย ผ้ากระจาดกับสังกะสีตะปูนะ เฮาสิซื้อมาให้ เดี๋ยวสิจัดแจงมาในส่วนนี้เนาะ ที่เสาพอได้ ได้ดอก สองนอนคนเดียวเจ้าหั่นแหละ มันใหม่กว่านี้แน่ อันนี้ก็ไปเฮ็ดเฮือนครัวซะ ตัวนี้ก็ได้ คักแน่ดิ เฮ็ดได้ได พออยู่ชั่วคราวไปก่อนเนาะ นอนสองคนบ่บิด นี่นะ บ่ตีแหละตัว งูเงี้ยวสิลายลายขึ้น มันก็สิมีอยู่บ่จัก ยังอยู่มาน อนกลางคืนดังขวาบขวาบ นอน อยู่เทิงนี่นะ บ่ว่าดอกเจ้าคนละงุดย้อน เครื่องมันก็บ่มีหม่องเมี้ยนเนาะ ม่วนเข้าใส่กัน โอ้ ขึ้นมาหม่องมันบ่เปียกมันก็อยู่เลยแหละ อ้าย คนละอันนี้ เอาก็นั่งร้องเพลงอยู่ปีกายนี่ ฝนตก โดย เลยลุยมา จักมันมานี่ได้แหละ เช่นนี้ ครบเลยบัดนี้ ขี้เข็บนั่น เออ งมหาบ่เห็น เอามันเพียกคัดนี่บาด มันก็สิครบเบิดแหละ เก็บเข้า เฮ็ดได้ก็บ่เซา บ่ได้ใส่เพียงใด แก้เสื้อ บ่จักแนวเฮ็ด บาดมันแม่นเพียงแท้ๆ ลงไปทัง ทังไปทังมาโดดปุ๊ลง โอ้ย ว่า แม่นเพิ่นหั่น ขี้เข็บ ขี้เข็บ อ๋อ แม่นแหละ คำว่านั่นแหละ ใช่ แต่มันบ่เจ็บปานใด อยู่ตัวคนเดียวเราก็ได้พี่น้อง อยู่ป่าอยู่ดอนไปแหละ เลิกเติบแล้ว ย่างเข้ามาจน งูหยังน่ะ คิดว่าบ่แม่นคนอยู่ไปแล้ว อยู่ในสิ เข้ามาเลิก คนเบิดเลยสิ แถวนี้ก็คนเบิดเลยนี่ บ่ สี่ห้าครอบครัว เออ ยาย ไม้บังเบิด เออ หอบหมดแล้ว หอดทางเบิดพุ้นแหละ ทางไปบัดดงเมือพุ้นแหละ เจ้า เอา ก็มีแต่ว่าตามนั่นแหละพี่น้องเอ้ย ควันไฟละบาดนี่ มีแต่ว่าเฮาสิกลับก่อนบาดนี้เด้อตู้เด้อ เบ้า โดย โดย กลับนี่ได ฮะ กลับแล้ว มื้อหน้ามื้อในพุ้นแหละ มาเยี่ยมยามใหม่ เฮาก็บ่ได้ซื้อหยังมาต้อนมาฝากจ้ำตู้ มีแต่ว่าเฮาสิเอาเงินให้เจ้านี่แหละ พอได้ซื้ออยากซื้อกินเด้อ พอได้ซื้อข้าวซื้อน้ำ ตัว โดย ขอบมกใจ เจ้า เจ้า ไปบัดนี้เฮากลับก่อนเด้อ บัดนี้เด้อ อยู่ดีมีแฮง มื้อหน้ามื้อในสิมาเยี่ยมยามใหม่เด้อ โดย ไปพี่น้องเอ้ย ทางบ่าวตูนก็จะได้ขอล่ำลาแล้วขอจบคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ นี่แหละ คันเป็นไปได้พี่น้องเอ้ย ไฟโซลาร์เซลล์เรานี่ แม่น พอได้ส่องยามกลางค่ำกลางคืนเนาะ แม่น ประมาณหลอกหนึ่งก็ยังดี พอได้ส่องยามกลางคืน พอได้ มัน ไฟอันนี้แหละ อันนี้ซื้อแต่แผ่นมันมาสาโคมซื้อเอาถ่านแลกเอา เออ เออ มันก็ขึ้นอยู่ตามวัตต์ตามโวลต์ไหมพี่น้องเอ้ย แต่ว่า 300 วัตต์มันก็สิตกอยู่ประมาณ 5-6 แสนนี่ละ 200 วัตต์ก็สิลดลงมาอีกหน่อยนึง ไฟเฮาก็บ่ไหวบาดนี้ เดี๋ยวนี้แฮงเต็กแล้ว จักได้จักซื้อข้าวซื้อน้ำแน่เนาะ มันลูกหนึ่ง 7,000 บ่เดี๋ยวนี้เนาะ อันใดตุ ลูกไฟนะ อ๋อ ลูกไฟฉายนะ ถ่านเรา ลูก ถ่านนั่นบ่ เอา จังว่ากันอีกเทื่อหนึ่งพี่น้องเอ้ย ไป อยู่ดีมีแฮงพี่น้อง ขอบบุญขอบคุณหลายๆ สำบายดีเด้อพี่น้องเด้อ ไปแล้วบาดนี้พี่น้อง โดย โดย ไป